Hello everyone, আসসালামু আলাইকুম। আমি হামিদা ফ্রম হামিদা শয়না ব্লগস। আপনারা কিতা কররা, সকল বালা আছইন নি? আলহামদুলিল্লাহ, আমরা অনেক অনেক বালা আছি। আজকে আবারও ছোট একটা ব্লগ শেয়ার করাম। প্লিজ, এই ব্লগটা অল্প টাইমর লাগি, লাইক 8 মিনিটর একটা ব্লগ শেয়ার করাম, আপনারা স্কিপ করবা না। তো আজকে যেহেতু আমি ওয়েডিংর ব্লগগুলা দেখাইরাম, মেহেন্দির দেখাইরাম, ওয়েডিংর দেখাইরাম, এখনকু নাস্তার ব্লগ আপনার সাথে কিছু শেয়ার করমু। তো আমি আর আমার ভাইর বউ এইদিকে আমরা কিছু বাস্কেট ওগুলা রেডি করাম, নাস্তা এগুলা আমরা সব বইনাইন মিল্লা সকাল থাকি লাগছিলাম। পরর দিন রাইত 4:30টার সময় আমি আর আমার ভাইর ওয়াইফ আমরা ঘরো গেছি। আর আমার বইনাইন তারা লাইক 8টা 9টা পর্যন্ত কন্টিনিউ করছইন, লাইক একদিন এক রাইত, ঠিক আছে, এই নাস্তাগুলা রেডি করতে করতে। তারপরে আলহামদুলিল্লাহ আমরা একটু আগুয়ান গিয়া ঘুমাই গেছি আমার বইনাইন্তরে থইয়া, কারণ আমরা তো যাইতাম অইবো নাস্তা লইয়া। আর এদিকে আমার বড় দুলাভাইয়ে দেখরা আর আমার হাজবেন্ডে কিছু নাস্তা বানাইরা, লাইক চামচ ওটা বানাইরা, তানরে দিছি কিছু বানাইবার লাগি। ওই দেখো, অমনি। ওর ফার্স্ট ক্লাস। বেশি টাইট করিলে এটা নু। বেশি টাইট। তো এই যে দেখউক্কা, আমরা সব বইনাইন, আমার দুইও ভাই, আমার হাজবেন্ড, এরপরে বড় দুলাভাই, আমরা সকাল থাকি লাগছিলাম, সারা দিন সারা রাইত ওটা কন্টিনিউ বানানিত আছলাম। আমার বইনাইন্তে কিচেনে দি তাই ফ্রায়ারর জিনিস, ফ্রাইর জিনিস এগুলা করছইন। আর এদিকে আমরা খালি প্যাকিং করাত আছলাম, প্লাস আমার বইন ফুত আছলা জাবের। তো আলহামদুলিল্লাহ, সো ফার আমরা যতটা পারছি আর কি, এরপরে আরও অনেকটা আমরা থইয়া গেছি, টাইমে আমরা আর পারছিলাম না, কারণ অনেক অনেক দূরই যাওয়া লাগে। তো এই যে ফ্লোরো এখনকু বিছাইয়া আমার দুলাভাইর লাগি কিছু শুটিং করলাম ভিডিওগুলা, আর আমি অল্প করিয়া আমার ব্লগও আপনার সাথে শেয়ার করবার লাগি কিছু শেয়ার করলাম। এই যে দেখউক্কা, সো আমি একদম আর কি নাস্তাগুলা যেহেতু আমরা নিয়া দিতাম, তো তার লাগি আর আমি আর কি ক্লিয়ার ভিউ আপনার সাথে আর শেয়ার করাম না, একদম দূরই থাকি তুলছি আর একটু ব্রাইট করছি, যাতে বেশি আর কি ইনসাইডটা দেখা যাইতো না করি। তো কিলান অইছে অবশ্যই কমেন্ট কইরা জানাইবা। আর নাস্তা, ইয়া আল্লাহ, আমরার তো অত মেয়েরা, আমার সব বইনাইন্তর, আমার তো একজন মেয়ে, তো এত জনর লাগি আমরা ইতা ওলান কন্টিনিউ কষ্ট করতাম অইবো। সবাই দোয়া করবা যাতে আমরার হেলথ, এরপরে শরীরটা সুস্থ থাকতো সবাই, আর সব বইনাইন মিল্লা। এরপরে আমার ভাইর ওয়াইফ, আমার আম্মা আছলা কন্টিনিউ আমরারে কোম্পানি দেওয়াত, আবার আমার আম্মা তো আর ইতা করতা পারতা না। তো ওগুলা বানানি শেষ, এখন আমরা রেডি অই গেছি যাওয়ার পথে। বাস হায়া করছি, নাস্তা লইয়া আমরা যতকা বেডশিট দিয়া গুইরা তো অইছে, ইবাই দিয়া আরো, ইবাই দিয়া আরো, করে দিয়া আরো। ওই আর তা খান্দা তৈলে আরো সুন্দর কইরা নাস্তা নকল লইয়া যাওয়া গেল, অনে বেশি দূর অইতো, 5 ঘন্টার মতন অই যায়, 4 ঘন্টা, 4.5 ঘন্টার মতন। সার্ভিসে উঠলে তো আরো 1 ঘন্টা যায়গি। তো এখানেও আমার জাবের তো সবটা এখন রইছে, এখন মিষ্টির বক্স। মিষ্টি হান্ডি, এটা নিম সামনে। হান্ডি? মিষ্টির যে হান্ডি যেটা। হান্ডি হামাই গেছে নি? না, না হারাইবো। আচ্ছা। মিষ্টি তো যত বড় বক্স, এগু কোন কিলান? এটা আইলে দেখো না কিতা করা যায়। হ্যাঁ? আমি কই মিষ্টির বক্স যদি অমনে দি হয়। অন্য সিট দুই তিনটা খালি আছে, ওটা চাইলে সিট সিটর মাঝে তুলা যাইব পুরোটা। তুমি ওলান থাকবায় আর দরজা ওলান খোলা থাকবো আর তুমি ওলান চেক করবায়, একদম ঠিক আছে নি? আমি লইয়া, একটা লইয়া যাই, মিনা ভাই বাইরে গিয়া। তুমি খাইয়া খাইয়া যাইবায় করে দি। তো এনিওয়ে, সকলে দোয়া করবা, আমরার বঞ্জির বিয়া মাশাআল্লাহ সুন্দর অইছে, সুস্থভাবে অইছে সবটা। এখন আজকে আমরা নাস্তা লইয়া যাওয়ার লাগি আর কি রেডি অইছি। তো রওনা দিলাইছি। এক জারা তো মিউজিক বাজানি লাগে, আর মিউজিকর কারণে কিন্তু অনেক কপিরাইট আয়, তারপরেও একটু শেয়ার করলাম আর কন্টিনিউ মিউজিকটা বন্ধ করিলাম। এখন একটু বকবক আমার শুনবা। তো যাওয়ার পথে আমার দুইও দুলাভাই আর আমার ছোট ভাই তারা সামনে দি বইছইন, আমরা সব বইনাইন, আমার হাজবেন্ড, আমরার বাচ্চাইন কাচ্চাইন সবাই মিলে আমরা করে দি বইছি। তো সব বইনাইন না, লাইক, আমি লাগে আমরা তিন বইন আর আমার ভাইর ওয়াইফ আমরা নাস্তা লইয়া গেছি। এরপরে আমরার ফুয়াইন, ফুরিন, যা আছইন নাকি সবাই মিল্লা গেছি। তো এর মাঝে আরো অনেকজন গেছইন না বেশি দূরর লাগি। তো আমার দুলাভাই তারা দুইওজনে ভিউ দেখিয়া শুয়ে না, তুমি ওই ভিডিও করো, ও সাইডর ভিডিও করো, ও সাইডর ভিডিও করো। আর আমার বড় দুলাভাইয়ে তাইন অজমা লইয়া ওটা কিছু আরো রেকর্ড করছইন, আর আমার ছোট ভাইও কিছু কিছু আমারে তুলিয়া দিছইন, কারণ তারা তো সামনে দি বইছইন। মাশাআল্লাহ, সোয়ানজি যাওয়ার পথগুলা এত সুন্দর, লাইক অন্য দেশ থাকি যারা আয় টুরিস্ট অকল, তারা যখন দেখবো এইগুলা রাস্তাঘাটর ভিউগুলা এত এত সুন্দর, লাইক তারা তো আসলে সবসময় ভিডিও করে plus photo shooting করে। তো আমিও একটু তুললাম, আমার দুলাভাইয়ে, আমার ছোট দুলাভাইয়ে খালি কইয়া কইয়া দিরা, "ও সাইড তুলো, ও সাইড তুলো, দেখবায় তারা দেখতা পারবা।" আর এখন তো অটমর একটা সময়, লাইক পাতাগুলা অরেঞ্জ, লাইক এত সুন্দর সুন্দর, কিছু শুকনা, কিছু orangey colour, like এত ভালা লাগে। তো এই যে দেখাইলাম আপনারার সাথে, ওই আমার বাংলাদেশি ভাই বইনাইন অকল আছইন, অখনো বাংলাদেশো থাকি যারা দেখইন, তারার লাগি কিন্তু এত সুন্দর লাগবো। আমরা তো আসলে কয়দিন পরে পরে দেখি, যারা ট্রাভেলিং করইন বেশিরভাগ, তারা দেখইন, বাট আমার লাগি কিন্তু এত সুন্দর লাগছে, কারণ আমি এগুলাত গেছি না, ও লই আমার তিন চাইরবার যাওয়া অই গেছে। যতই দেখি অতই খালি দেখতে মনে কয়। তো যাইতে যাইতে প্রায় এখনকু লাইক 5টা 6টার কান্দাত অই গেছে। আর এখন তো আমরার ইউকে একদম শর্ট টাইম নানি, জলদি সন্ধ্যা অই যায়, 4টার পরে তো একদম অন্ধকার অই যায়। তখনও আমরা রোডো রইছি, এখনো গেছি না তারার ঘরো। এত সুন্দর ভিউ, লাইক লাগে মাউন্টেনর ভিতরে এই যে ঘর বাড়ি। তো আলহামদুলিল্লাহ এখন আমরা ইয়া পৌঁছি গেছি। তো একটু লাইটিং তারার শেয়ার করলাম আপনারার সাথে। আমরা তো আইয়া বইতাছি, আমি আখতা মনে অইছে কই কই গেলায়। তো আমার হাজবেন্ডে কইরা টাউন মাইরা ইরা, ঘরর ভিতরে হামাইবার আগে তারার সাইড দেখাত লাগি গেছে। আরে জোক, আমার বইন পুত আর আমার হাজবেন্ড। তো আমরা চা নাস্তা করলাম, খাওয়া দাওয়া করলাম, এদিকে আর তুললাম না। এখন এত সুন্দর একটা ফান্দান দেখিয়া কই আপনারার সাথে আমি শেয়ার করি, এগুলা তো আপনারা বালা পাইন। তো কই যেহেতু সুন্দর একটা ফান্দান শেয়ার কররাম, কই কিতা কিতা ভিতরে আছে। তো বিয়া বাড়ির আমেজটা কিন্তু এত এত সুন্দর অয়, সেই লেভেলর একটা আমেজ অয়। এটা কিন্তু যত কইমু অতই লাইক কম অইবো। আর সবটা যদি দেখাইতা পারতাম তাইলে বুঝতা পারলা অনে। তারপরেও আলহামদুলিল্লাহ, আল্লাহর শুকরিয়া, সবগুলা শেষ কইরা এখন আবারও আমরা রাইত 12:30টার দিকে রওনা দিলাইছি আল্লাহ আল্লাহ করিয়া। এখন আমরা ঘরো যাওয়ার পথে। তো যাইতে যাইতে একটা কথা শেয়ার করি যে একটা ব্রিজ আছিল না, কার্ডিফ যাওয়ার পথে অথবা সোয়ানজি যাওয়ার পথে যে সুন্দর একটা ব্রিজ আছিল, এই ব্রিজর নামটা আমি এই মুহূর্তে ভুলিলাইছি। তো আমার দুলাভাই কত সময় পরে কইরা, "এখনকু দেখিলাইবা, এখনকু দেখিলাইবা।" দেখতে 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 ঘুমাই গেছি, আর ঘরো আইছি, আর দেখা অইলো না। পরে আর কিতা করমু, পরে দেখা যায় আমি এক ঘুমে আমরার ঘরর কান্দাত আইছি।